平安。今晡日帶大家來到一兜有人氣个拉拉雜雜咖啡哦。哦，這兜點心都還讚哦！ 還過這係一間寵物友善餐廳哦。這位个點心又靚又好食。 這草莓聖誕雞係厥招牌喲，還有餅仔又做出貓狗樣个樣仔，實在還得人惜哦。 哦，你兜看，𠊎有帶𠊎个Charlie來喲，佢正經係世界上盡乖个狗仔咧。 吉吉乜有來哦，你兜看，吉吉恁乖恁得人惜哦。吉吉！ 還見笑呢，貓仔正經當毋聽話吼。 總比你逐日摸狗屎好啊！ Uno, dos, tres, cuatro. 貓仔自從好強力，狗仔定來轉來轉去。若狗仔結構無細身个啊，若貓仔屙屎都自家去，所以背就毋知囥哪去。過看啊若手項个屎袋，臭怦怦个，毋敢還愛。 哼，若手正摸過貓砂，貓就係一個鏟屎官啊！貓仔就係一個大王啊！生人就像服侍阿爸，毋捺著佢係真心啊！看真這兜細不順啊！若目珠毋好花花花！創啦，𠊎个貓也係人做做事嘿！哼！𠊎个Charlie又乖又聽話，這下就摎你來示範一下。Charlie，come to mama。 Here's Charlie。 吉吉，吉吉，來。 啊哦，好苦啊！ 狗仔口涎嗒嗒滴，像毋捺著自家係王美，正會乖乖坐等，摎你共樣老鼠。 𠊎大地个貓王，像狗仔屙糟糟，黏等厥个手巴掌，歸日心情就爽。Ma ma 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 massage，逐日摎𠊎massage，咩咩咩咩message，傳分𠊎一個message。還有好个image，最好看等若个package，晚上狗仔个emoji。嗨。哼，你這兜戇牯，像貓仔共樣難思考，正會囥到屋肚，無人摎你打嘴鼓。Hello，你好，安安。著，就係你，鏟屎官。貓仔對社會無麼貢獻，你還試著得人惜衰眼，都講貓派，奴性忒強，惡甲尖，養貓的人不惡，這下變做狗派，Let's go！ 𠊎係若个best friend，𠊎來救救你个狗，逐日滿哪對你吠，因為𠊎愛摎你顧丑丑。My job。 你知大家仰會阿腦當讚个貓仔無？還像狗仔呢。 哦，Who's best？